안녕하십니까, 영양가전입니다. 오늘은 제가 지금 사용 중인 키보드를 하나 소개시켜 드릴 텐데요. 그 키보드는 로지텍 K380이라는 모델입니다. 오늘 우선 개봉기를 먼저 시작하고 설명을 해드리겠습니다. 우선 박스를 먼저 뜯어볼게요. 실은 제가 미리 한번 뜯었어요. 제품 설명하는 거고요. 네. 케이스 씌워져 있고 설명서 하나 있습니다. 케이스 있고요. 우선 박스에는 로지텍 이쁘게 그냥 키보드 모양 돼 있고, 뒤에는 전혀 설명이 있습니다. 이거는 제가 다시 설명을 해드릴게요. 그 박스는 버리고요. 우선 종이 설명서 버리고, 키보드입니다. 제가 K380 스펙을 설명해 드리도록 하겠습니다. 우선 멀티 디바이스 블루투스 키보드고요. 가로 279, 세로 124, 높이 16입니다. 다 밀리미터 단위고요. 무게는 423g, 배터리 포함해서 423g이고, 디자인 자체는 휴대용 키보드로 나왔고, 디바이스 거치대 자체는 없습니다. 여기 휴대폰이나 그 아이패드 거치하는 건 없고요. 이지 스위치라고, 이 로지텍 제품은 버튼식으로 이렇게 버튼식으로 호환은 윈도우 7, 8, 10 이상, 맥OS 10.15 이상, 크롬OS, 안드로이드 4.2 이상, iOS 5 이상, 햄버트입니다. 거의 지금 나와 있는 모든 기기를 지원하고요. 배터리 수명은 24개월, 즉 2년, 보증 기간은 1년입니다. 우선 사용 방법에 대해서 알려드리겠습니다. 그냥 키보드 위에 이게 딱 얹어져 있어요. 쉽게 말해 보시면, 우선은 배터리 탭 제거해 주시고, 버튼을 3초간 누르래요. 3초간 누르시고 그 다음에 연결하면 됩니다. 쉽게 말해서 펴진 상태에 있으면 이제 자기가 연결하고 싶은 그 장비가 있다. 자기가 연결하고 싶은 장비가 있다. 우선 폰으로 보여드리겠습니다. 우선은 블루투스 설정에서 블루투스 들어가주시고요. 우선 로지텍 키보드에서 이지 스위치 버튼 있죠. 이 스위치. 제가 1번을 꾹 누르겠어요. 3초간. 그러면 불빛이 깜빡깜빡거립니다. 불빛이 깜빡깜빡거리는 상태에서 보면, 자, 이제 연결해야 되는 기기에서 K380이라고 뜨죠. 이거를 연결해줍니다. 연결해주면 이제 불이 한번 쫙 들어왔다가 사라지게 되거든요. 사라지면 그대로 사용하시면 됩니다. 어디 메모장에 들어가시던가, 메모에 들어가셔서 이렇게 타자 보시면, 이렇게 타자를 지금 뒤에서 이렇게 치면 무사드하고, 그리고 가장 편한 게 제 이지 스위치가 이 제품에서는 3개가 있잖아요. 3 기기를 연결할 수 있다는 겁니다. 즉, 저는 아이폰을 하나 연결했어요. 아이폰 하나 연결했어. 그러면 아이패드도 이렇게 연결할 수 있는. 3번은 노트북으로 지정을 해놔요. 제가 이 한 공간 안에서 아이폰, 아이패드, 노트북까지 3개를 하나의 키보드로 모두 타이핑할 수 있다는 진짜 큰 장점이 있습니다. 그리고 편한 점이 또 하나 있습니다. 여기에는 이지 스위치 버튼이 있긴 하지만, 여기에 각가지 윈도우든 맥OS든 크롬OS든 안드로이드든 여기에 음악 재생, 볼륨, 업, 다운, 그 다음 뮤트, 그 다음에 홈 버튼, 이거 누르면 홈 버튼으로 바로 가요. 정말 편해요. 그러니까 키보드 하나로 이제 여러 가지를 다 할 수 있다고 보시면 되죠. 특히나 맥OS와 윈도우 OS는 차이가 있는데, 그 키에 맞게 밑에 보시면 Alt 키,
스타트 키, 그다음에 한영 키 다 있고요. 커맨드 키, 이제 애플에 들어가는 커맨드 키까지 다 있어서 다 조합이 가능합니다. 이런 기능이 있기 때문에 워낙 편하고요. 뒤에 이 고무판이 이제 모서리 부분 네 군데에 다 있는데 딱 어디든 고정돼서 진짜 잘 움직이지 않아요. 웬만한 경사에도 딱 잡아주고. K480과 380 중에 고민을 많이 하실 거예요. 그 고민을 제가 간단하게 해결해 드릴게요. K480은 K380보다 무게도 더 무겁고 사이즈도 더 큽니다. 그리고 이지 스위치도 여긴 버튼식이지만 거긴 다이얼식이고요. 다른 건 거의 비슷한데 이제 여기 디바이스 거치대 있죠. 이 앞에 디바이스 거치대가 더 있고 좀 더 무거워졌다는 것인데, 제가 봤을 때는 그거를 크게 활용하지 않으시는 분이라면 당연히 K380을 추천드립니다. 어차피 이게 휴대성이 너무나 강하기 때문에 저도 작업실에 키보드를 쓰다가 또 밖에서 거실에서 부엌에서 다른 공간에서 키보드를 많이 사용하거든요. 그러면 이 휴대성이 진짜 좋아요. 휴대성이 진짜 좋고, 다른 건 모르겠고 요즘 사면 진짜 좋은 게 하나 더 있습니다. 로지텍 이게 키보드 커버인데요. 키보드 커버. 로지텍 키보드 커버. 로지텍 마크 있고, 이게 진짜 저는 이거 뭐 사은품으로 준다, 완전 싸구려겠지라고 생각했는데 겉에는 뭐 진짜 가죽은 아니겠죠. 가죽 느낌이고 안에는 스웨이드 느낌이죠. 이 스웨이드 느낌이라서 안에 키보드를 넣었을 때 이렇게 역시 딱 맞고, 안에 뭐 전혀 기스 가지 않고 깔끔하게 다른 뭐 아이패드나 아이폰이나 노트북과 함께, 노트북 들고 갈 때 솔직히 키보드는 크게 필요 없겠지만 아이패드 들고 갈 때 정말 깔끔합니다. 그래서 이거 케이스 허접하지 않을까 생각했는데 너무나 좋고요. 키보드 자체도 너무 키감도 괜찮기 때문에 언제 어디서든 사용하기 진짜 편할 것 같습니다. 그리고 좀 단점 아닌 단점이라면 요즘 블루투스 4.0을 쓰는데 이거는 블루투스 3.0이 들어가요. 그래서인지는 모르겠지만 디바이스를 이렇게 버튼으로 바꿀 때마다 한 1-2초 가량 로딩이 있습니다. 2초 정도. 그게 뭐 기다리기 어려운 건 아니지만 딱 눌렀을 때 디바이스랑 연결하는 속도 자체가 그렇게 빠르지는 않아요. 고려를 하시고 구매하시면 좋겠고요. 휴대성을 강조하고 디자인 자체가 너무 깔끔하고 고급스러운 키보드를 원하신다면 K380 키보드를 강력하게 추천드립니다. 이상으로 K380 리뷰를 마치겠습니다. 영양 가전입니다. 따봉!